แต่ว่าเขาเจ้าเอามาถ่ายไว้หลายมื้อแล้ว ปั้นแล้วก็สิหยอดเลยตามเบิ่งนี่ คือเป็นภาพเขาเจ้าปั้นเด้ ปั้นหน้าบ้านพระเจ้าพี่น้อง อยู่บริเวณเส้นทางบ้านโคกสากคำข่านั่นเอง ก่อนเข้ามาชมนี่พามาชมพระเจ้าปั้นไฮ่ปั้นนา นาปลาเกียด หรือว่านาบ้านพระเจ้านะมื้อนี้ เพิ่นจ้างทีมงานของผู้ใหญ่หมายเนี่ย มาปัดมาหยอด ช่วงนี้ฝนบ่ตกเด้ ถ้าฝนตกก็สิหยอดไป เพราะว่าเป็นหน้าหนองนะ นาริมทางไป เส้นทางผาแด่นเต่างอย ไปทางหน้านี่ไปผาแด่นก็ได้ ไปทางนี้คือไปเต่างอยนะ บ้านโคกสาก ตำบลนาตาด นาพระเจ้าก็ปั้นไถเมื่อวานนี้พี่น้อง ไถเมื่อวานนี้ นาปลาทองคำไถเมื่อวานเลย นี่มาภาพนาปลาเกียดเพิ่นปั้น เตรียมพร้อมสิหยอดลงแล้ว สงสัยสิหยอดมื้อนี้ลักษณะ ย่านฝนตกได้ เพราะว่าข่าวฝนสิมาแล้ว วันที่ 16 นี่ฝนสิมาเด้ ถ้าบ่หยอดก่อนนี่คือน้ำสิท่วม เพิ่นใช้บริการทีมงานของท่านผู้ใหญ่หมายและเป็นผู้กล้าผู้ค้า เพิ่นรับจ้างทั้งไถทั้งปั้นเลย ผู้ใหญ่หมายเนี่ย เอาดีมากเลย ใครมาจ้างเพิ่นก็ไปเลย สงสัยสิเป็นลูกชายเพิ่นได้มาครับ ทั้งไถทั้งปั้นเลย เอาหมดได้ทั้งหยอด ทีมงานของผู้ใหญ่หมายรับจ้างไถนาปั้นแล้วก็หยอดเลย